아 너 진짜 까미야 엄마 그렇게 물고 콕 찍으면 어떡해 까미 손 뭐 만지러 이거야 까미 까미 야 다른 애들 지금 다 잔다 공주 어디갔어 요미 들어가고 대장이랑 깐두리 공주 저기서 자고 밖에 나가고 까미 너만 앉아 이 새끼야 까미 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 아이야 손 엄마 손 아 아 살살해야지 엄마 아파 아 발톱 넣고 해야지 까꿍 아이야 아이야 엄마는 살살해야지 아퍼 야 손 까미 손 까미 손 자 거야 엄마 손 아이야 야 엄마 손 엄마 엄마 아파서 손 다 넣어버렸어 아이 예뻐 우리 까미 아이 예뻐 까미도 이제 자 낮잠 좀 자 낮잠 좀 이제 새도 그만 괴롭히고 까미 잘자 응 까미 식빵 굽고 자는 거야 이제 좀 자자 보자 나 아멘